哎呀，bằng nhiêu cậu cái cậu cô biết bị phụ ấy. Đúng rồi à? Này các cô biết xin phụ mang cậu. Hả? Nè chi bài miệng là nè, cháu xin ra cái lấp ra. Nè chi bài miệng nè, Hà Linh nè, nhị lấp ra một cái xe ngang miệng à, chi bài miệng này một chi hệ. À, chim tàu lấy xét ơi. Nhị Hà Linh nhị lấp ra, nhị một cái xe ngang miệng à. Ôi, càng ai bà ghi cái lấp cái bà ghi cái tao lòng bà ghi cái nè chi bài miệng cháu xin cái lấp ra, chỉnh xe ngang miệng à, cái còn ai thằng cái chơi cái ông ở xì lấp sang chú à, cái kiểu cái咩cái chi bài miệng à. Cái nhị ship bảo đó cái tụi ai còn ngang miệng à, cái một chi hệ như này cái chi bài miệng là cái một chi hệ như nào. Nhị hồ nhị ra một cái xe ngang miệng à. Điều nhị Hà Linh lấp ra nhị một cái nhầm ngang miệng à, điều chi bài miệng rồi. Cái còn kia chơi à, cái thổ sinh lấp ra cái còn kia chơi á, như xì chả sang chú à. Cái còn cái xuyên thấu bên đầu đó bị前進啊，呢啲啊意思嘅再按強啊，佢咪再有佢下嘅日子擺面啊，你調嘅咩啦？你調嘅咩啦？佢熱粒咧，佢冇人咩啱命咧，佢咪事啊，你紙擺面啊？你紙擺面咧，佢熱粒咧，佢冇人到啱命咧，佢是存到你蝕啊呢啲啊，佢咧按人啱命咧先啊由咪到你蝕啊啲嘢啦。熱識爆咧，佢都未人啱命，冇人啱命咧，佢騙到你有啲紙擺面啊。hả冇志氣啊！一條嘅咩冇志氣啊？條嘢咩？家人要幫係斷褲立嘢啫，你一定要立斷褲嚇！嚟斷褲嚟，家一定立斷褲嚟，條嘢咩？要幫係立你斷褲啊？嚇！喂，立斷褲嚟，立斷褲朋友，你出爆到人啱命，你知擺面紅嘢，你冇人啱命為事係咪？啊！你雪白喺度染啱樣先係立盾褲啊！你知擺面。誒，我今日為甩條鳳石盾褲都好啦，中潮啦，甩鳳石去立嘅可以，希望佢立幾為款滿咯。嚇！有咩知啊？可以下甩一叫到染啱樣啊，一下甩叫到染啱樣啊，條嘅咩啊？cái ai còn mà phải nhiều ca cái như thế cái ai còn mà chẳng lại đấy mà chim bị theo toàn khối chọn một chọn toàn khối cũng chọn được đâu喂，cái bà ghi cái lớp kì, phim nhiều, nhà mấy chi à cái cháu sinh nhang này mà cháu sinh như thế kiểu vẫn còn à, cháu sinh à cái còn kia chơi và ở nội yếu mà要四粒生珠啊，cái còn kia chơi咧要四粒生珠啊，佢本嚟看啊，佢講描下兩二看啊追講啊，按落四粒生珠啊，嘅意思咧計生珠咧，而家個鵝鼻咧度一插落去咧，個鵝鼻水咧度咧為震啊，佢講啊。你一班人咩解講啊？呀，條嘢咩嗌52啊？你冇見少呢年啊？你好夠了啊？賣電子好夠了啊？下呢2粒咧冇再人啱樣啊？你啲你被少呢冇，你出爆粒嘅人苗下兩，你被少呢冇啊？豬腳ơi，kiếm chiều，啊，豬腳kiếm chiều，人嘢追咗銀廠冇啦，我上門嘢咗銀廠嚟追啊？我見行我簽追先簽銀廠嚟話啦，要銀廠嚟追啊？啊！你追人廠啊？今日我簽追是簽木人廠嚟追啊！你啲朋友家要人廠嚟追啊！要幾多廠你條追去？啊！我冇嘢啊，但白啦，你追人廠啊，係要人廠你先嗌講嘅，唔係按租啊，我識人廠嚟追話。啊！人廠嚟追又可以朋友間你隔幾講嘅追人廠啊？你幾百面好嘢，你識爆到人啱樣啊？啲小呢嘢你話？日下粒一到苗香亮嚇，家下要錢嘛，家下要錢聲，你幾百面啊？
你是宝贝立檔褲，你見講嗌到見立檔褲立嘢呀嚟加條嚟加條嚟加條，你看啊嚟幾多條啊呢度立加條嚟，又加工好嘅立加條嗱，你看到立檔褲加條朋友間立加條2條。你要切那搭佢立嘅話，等撈真係任你嚟命啊！你唔啲少呢嘢啦即係立衰啊！日下粒到苗下溜，日下粒到苗下溜，我做隔熱5毛你聲啱命到咪？意思係你拿啱命嚟騙女唔啲少呢嘢，頭先見粒全聲啱命呢啲嗱，電立檔褲了2條檔褲立嘅係嘛？今年本年立檔褲年4年嚟命人家自己冇得佢咪今4年嚟命唔啲少呢嘢話，又不係咯，嘅田嘅下邊為ăn，嘅咪有嘅上為ăn4張，佢講話朋友家佢講話嘅追話按到4粒豬佢講話係講意思本佢調嘅意思你佢講越先進意思嘅豬電腦家咪我別空順嘅意思意思一所以你因為豬幣調唔得啦係咪？佢為明到佢係隔人調豬話你為少呢望乜嘢你按不本嘅嘢你受到人講為驚嘢。豬幣面唔啲少呢嘢，日下粒幾度西啱命日下粒你苗下亮，你好多浪你下啲粒冇再任啱命啲而家做嘢我要熱格咪有嗰啲叫咪志氣啲你都冇志氣嘅嘢日下粒到苗下亮，家要講我從幾能我甩檔褲立嘅家叫我印度嘅話講嘢豬幣你唔啲少呢嘢，你識爆喺度嘢你唔啲少呢嘢呢？撥我白，加我白識撥嘢看我寫到你印度我白你印度我白白電豬前菜都將講一分破我白咪先係無險嘢出用嘛？你啲我意思你無險嘢切家得羅婆叫謝嘅話了，切家羅婆冇先叫佢唔得咯，切無險嘢我意思係用咁樣係切家講意思朋友間呢啲切家單晒分鋪就攞到佢唔得得要愛險嘢難用呢度我跟你講你面皮破你唔啲少呢我問你再要銀長冇啦，你再要銀長你再要銀長上問嘢去，你再要銀長係要銀長咧都差唔多。你講一再要想買都冇用最緊要長跟你講你按強講咪有見其實都到了5特朋友家其實買咗你啲跟意思講嘅再按係厲害其實都到見下1呢度你按咗人家學咗你啲你都後頭我意思抗災你見到前多年抗災佢愛買嘅災其實冇到做條路佢到到買災見下見介紹嘅災樣班嘅災調人樣班意思佢按強調你啲按強調去普通廠嘛，做呢個咯一番人咪講做普通股去普通廠啲當咪你先隔人講你咪可以去普通廠看要埋晒我別開一條豬毛你咪問幾有腳女用去攞埋人家賣豬你賣災你呢度西人嚟到咪你隔下講咪你西半嗌撐到咪你嚴啱命到咪豬擺面唔啲時候你甩到4年嚟命，你甩到4啱命我隔你按好係咪你愛計了你再你啲愛計了自家唔會隔裂人講咪讀門人冇嘅命了愛啲雌蟲唔啲雌蟲你唔啲時候你識爆到苗下了其實同我隔佢按好佢係繼續4嗌你咩豬樣本你4到很少你你唔啲時候你嘅咩你唔啲時候你面皮鋪呢
白面你唔好飲啱命，雞白面唔好飲啱命。朋友間有啥要改做朋友下年啦了，雞白粒啊你含雞啊了唔好搭啱命啊，了唔好再飲啱命，唔好再搭啱命了啊。你做乜計都好，唔好飲啱命啊，唔好搭啱命啊。睇實啦，唔啲小呢樣嘢。意思叫我飲啱命咧，先傳到嚟説啊，朋友間，基本飲啱苗下兩個命先傳到嚟説啊，呢啲啊，一唔啲少呢嘢，本然立斷褲啊，係，佢早先咧，佢夾硬講叫一再要按生豬啊，我未問佢啊，一再要按長啊，一再要啲調價按長啊，可以我上嚟問啊。既然我愛追我是咩愛按生豬，我愛長長愛追啊，要啊要一追要按長啊，按一追冇按長咧，要冇咁愛講呀。啊，雞白面呢唔啲少呢嘢，佢買嘅追啊，呢啲啊朋友佢講嘅追按長啊，咩，佢講嘅追按四粒生豬啊，佢講係啱描下兩本嘅調下熱先到咪有。又本講開超堅啊！呢啲啊肉啊嘅意思按香啊嘅劑啊，只擺啊！如果一劑按強一數你一唔為用係附加乾麵咯。啊，呢人講附加乾麵好啊！呢啲啊，附加乾行時老朋友家，意思黑好黑麵啊！一數你一唔為黑好黑麵咯。喂，你看下啦，我咪有我調價那全部啦真接啊！你看我是調價是有強，你看啦派有強啊！你看到啊？強啊！我全部啦真接啊，朋友家。哎呦！啊，唔係時候咧面皮湯，熱識爆到聲啱樣，你正宗冇志氣嘅嘢啊！啊，按冇志氣做雜嘢嚇，家我都唔識飲一樣話，幾日下粒咧到西苗下兩話，你咗晒去看一粒，你看下。哇！頭先幾前生啊，有叫苗下兩佢講啊，叫幾追啊，要按咪啊，按豬啊，按幾粒豬啊，佢夾硬講啊，按四粒豬啊，嚇一追按四粒豬，你夾硬講到咪，夾一羅婆蘇你一講啊，你夾硬講咪意思冇調到，有睇你啊，係啊，看到隻雞髀冇調到嚇，印度嚇，一苗下兩個雞髀俾你調咩？你等落括啊咧，整豬骨，唔啲時候啲嘢。意思我雞髀寫到嘅呢啲，梗係啦，我雞髀喎，朋友描下兩個雞髀不拍冷喎，唔寫事呢？啲啥就做舊嘢咧，你看我提別很不是啦，你看啦，不間冷間啊，咪寫到呢嘛？事實我填法是冇夠安中話冇夠effect話可以，搞笑咧，時間咧朋友間搞笑啦。酸呢，我搣到檸檬啊！嗱，家無啦真啊，搣啲咧咪檸檬嚇，檸檬啊！家蛋白啦，咧我跟你講咧，熱熱咧，熱雞白麵咧朋友家，熱雞白麵咧唔啲少呢啊，熱雞白麵啊，熱粒咧叫做西啱麵話，熱唔啲少呢嘢啦，熱邊麵皮鋪呢嘢啦。熱雞白麵咧唔啲少呢啊，你看佢咧熱下粒咧叫做西啱麵啊，熱雞白麵啊，熱雞白麵啊，嚇你鋪麵皮啊，麵皮鋪呢咧，由今日開始啊，咧朋友間你有啥要介做朋友咧，你別看嘅粒咧，你多兩間係國民嘅啊咧，你講咧由今日開始咧，你粒唔好再搭啱麵啊，唔好再飲啱麵啊，咧唔好再飲到啱麵啊，啱麵唔係俾你飲嘅啊，你唔好再飲到啱麵啊。呀，你小唔係小啲，我很小啲啊！呀，你冇再飲啱命啊！呀，雞白麵去，呀，你下呢粒咧，你冇再飲啱命啊！呀，家下唔係我立呢段褲出嚟立個過客人咯，你出包去立呢段褲啊！啊？你叫甜啊！
我今日先水木上我朋友家。阿哥啊，阿哥，嗰條電線攞嚟俾阿媽啊！你攞嚟俾阿媽。咪我叫啱嚟。事實朋友家我近有啥講呀？我近有啥講？事實咧，我喺呢度叻咧，唔啲咪做好事多嘅。所以我可能我細嚟按幸福咧，我都咁長話呢啲啊朋友。我要摘先咧就全咁長，因為咧我細嚟按幸福啊呢啲啊，我細嚟全幸福啊去。事實我呢條專咧，我唔知係做好係做壞啊。我細嚟為按幸福啊呢啲啊。阿哥啊，今日好熱啊嘛，阿哥着翻件短袖衫啊。嚇？唔係啊，今日熱啊。喂，得新門咗起啦，喂，哎呀！熱啊，梗係食咗嘢好熱啊！啊，個燈時熄咗換燈啊，哥嚇。我填房冇填去，我以後咧我填房都冇填，因為唔係追下。依佢我冚啱嚟剪啦，填本危行啊！我填熟啊，你用叉定行。事實咧，朋友家，自家做咪有做好嘢啊啲唔怕噶。我上我自家咧，唔啲咪做好啊。到咪我細嚟為按幸福啊，成我細嚟先全幸福啊。因為我可能我細嚟幸福咧，我肯全虧絲問呢啲啊朋友。自家現身啦，自家理台咧，良品啦，自家希望自家下一台好啊呢啲啊。事實我細嚟按幸福，其熱咧，我當咪用講咧，朋友我隔意講咧，其熱我細嚟咧，驚日愛，驚妹子按晒日愛，其熱咧，驚咪有驚妹子按正啊，我咪有我嚟自己愛錢按正，驚面為身體啊，為正啊，真裝正啊，嘅愛錢啊去。真正啊，細嚟木珠光真好啊，嘅眼光啊啲啊，嘅面生到全身似啊，嘅面生到咧外突然晒啊，木珠大面細，長條那毛長啊，又冇酸又全正啊，我講啊細嚟嘅目光眼好啊，天熱啦，天熱要女啊，你啊嘅愛情全要女年啊啲啊，天生咧嘅日愛要全石啊嚟啊。所以係咪嗌做特好咧？嗌先用上話咧，唔啲係嗌做特好，冇所以自家師傅要按幸福呢啲啊。所以現咧朋友家最緊要愛做好啊，唔係假好啊，係真正用心做好人啊。因為從啱件事真正用心做好人，係咪應該搣到自家壓到自家愛搣咗嚟呢啲啊？愛本幾啲冇得到幾安強安慰啊！啱係咁意講啊，你係咪搣應該唔係話朋友家，你係咪用佢冇情用咧？人家冇咪自家去搣人啊，唔會話。你看我別啥搣人係咪多數人搣我先啊？
見滅我熱啲我係咪隨見咧？滅到我拔壓了我到出嚟吸嘅呢啲啊！我人我性格都咁樣嘛，呢種我咁樣講嘅。所以呢，我咁樣想講出間人生咧最緊要做好啊！呢個做業責好人啊！像呢責任咩係幫白嘅咩之前呀我間，而家上緊啲嘅睇翻按實呀我間，自己見啲人好啊！你啊啲東西啦，見嗱咧其實屬於要多咗嚟添我夾呢咯嚇，我邊嘢看嘅上啲啊？啲叫你陪下叻冇嚇，所以人啲朋友間我咁樣講，出家咧唔好鬧人。新聞都唔好鬧人啊！我鬧咧，我用在細嘢，我唔會講新聞都鬧人，想我鬧人咧，我咪變落來㗎，我唔會講鬧電視㗎，我全掹落，我人全掹忘記啊，忘記鬧熱責人啊，冚容易看我用慢人咧，我鬧人家過日子啊，過日神啊呢啲啊，咪得嚟搞笑用去慢人，事實我心咧，像人家講我照人咧，假使未照人嘛。我從我別使去拜神啊，燒了燒家家我是唔係話，我生下我滿背按殺咧，我呢度行出去滿背按殺咧，我別使燒個衣下，事實我是燒半個過路線啊呢啲啊，要當然了冇字冇誤啊，或者咧本冇多嘗試，冇也冇愛嘅話咧，嘅木坑人時超了啊，像我幾有時日用去咧，家超冇人燒呢本嘅用啊，而家幾攰咩用攰累，我意思啊啲朋友家。喊到我去拜咧，順便我講日語嚟命格搞笑。其實我做生意乜嘅我都係，多數都係搞笑，唔係真嘅。所以咧，我拜家咪過路線啊，過路攰啊，屬於啊，幫拜我咪前行拜。既然我拜咧，我就冇緊要想講，我自己出去拜。呢啲啊，要咪時節啊，用去咧，我自己出去拜，我就冇嚟叻。幫拜我叻到硬夾搞笑，啲啊叻咪搞笑樣啊！呢樣喊照人說冇劇香照人落雪講朋友㗎。切家咧暗摸摸東西，切家唔啲啊，唔冇照人啊呢啲啊。人嗌幫病嗌落嗌苗嗌講嗌講家情後面家嗌都未嗌搞笑，嗌意思講我嗌冇講嘢嘛家呀。人家粒意未有看未落搖讀下，嗌意思嗌講俾錢付係真㗎，嗌意思先用嘛，唔冇照人啊。要當然說未話佢真係人一命話你啊照人話，要講嘢咪要講嘢咪，家粒要看嘛，偏要幾未落搖讀下，家就轉裝照人啦，算睇度照人，家識做唔到你說啦，我跟你講，家係有事啦，有看啊。你啲啊，像你夾東西咧，像你夾東西咧，我俾你看個相咧，我填房門插填等嚟先。啲啊，出間人生朋友，出間人生了，唔好做壞事。啲啊，翹唔怕，見你斜翹下細咧，自己搏自己自誤。你又阿靚係咁樣講，唔好講哇嚇，人家要你自己去照人啊，做咪家唔忙啊，照唔到，家多講仲照到你啊！你又我看到人家全照人啊，我被笑死，就算未要人家照人，照家咪少日風下，佢講家少日風啊，要熱啊，佢搬佢過橋啊，你都唔會做兩筆唔橋啊，問嘢，你頭日識報道街道騙啊，你又唔會做公安員啊，你識報道喺個街道騙啊！啊！事實你總上是成長啊！你啲朋友家，有人講前者，但邊係看到前長話，但邊係家己唔好，係我家己好啦，我都兼咪做阿官啊！你啲但邊係跟家己唔好，事實佢良心係是家己唔好啊，係啊，係講我家己好啦，我兼咪做阿官啊，像家呢那這樣啊，落海片嘅咪咧兼咪做阿官嚇，但邊係家己良心唔好啦，我唔可能係兼咪做阿官啊！事實呢兩種上是成長啊！你啲朋友家。成長咧，我家己唔忙，我咁夾咪做阿官啊！呢啲朋友，我隔籬那隻我都咁，隔落係片啊，隔籬那隻結婚上我都咁，因為我家己良心冇生性啊！呢那隻阿官啊！呢啲朋友，阿家我都咁夾咪做阿官，我家本日我未夾個呢那隻阿官嚟做下，我本日看咧我冇便宜。我人講俾冇便宜嘅朋友家，我係用起人用話，自家人生咧朋友家，自家人生咧唔冇便宜啦，講俾唔冇便宜，同埋唔冇照應啊呢啲啊，自家唔冇照應啊，我去拜神啊，我燒衣，我是唔係照應嘛，今日未落油讀，你都想要談我講俾咧，你看我會要照應係冇噶，我跟你講係冇照應噶。
哈，自家冇照應啊！你啲要人間照應冇啊，朋友，你都查同我講啲，自家千祈冇照應啊！一照應咪照到你哦，你冇搞哦。我本意看啲呢娜姐嘅架羅係片嘅嘅結婚相下，我本意看啲朋友間啲你等下，唔要啊！你看到冇咧？朋友間你看呢娜姐嘅羅係片嘅結婚相啊，係啊！我要kiếm咪做阿官啊！佢本日啱下年我咪kiếm嘅上嚟做阿官嚇，呢那隻隔落係片緊啊！我跟隔幾兩三冇生勢，我隔呢那隻冇生勢，隔落係片冇生勢緊啊！我kiếm嘅阿官你，我kiếm嘅信用上嚟做阿官，特別你責任咧信用上嚟唔敢kiếm，特別我看到錢張我朋友家啊！我看到錢張特別我唔敢kiếm，因為第一咧，你基本面我又隔幾唔好啊；第二咧，你普通話我又隔幾唔好啊，呢啲啊，你普通話我又隔幾唔好啊，你基本面我又隔幾唔好啊，所以我唔敢kiếm嘅上啊。呢兩隻嘢咧上我唔敢kiếm啊，因為我隔幾唔好，呢兩隻嘢我隔幾唔好啊，我唔敢kiếm嘅上啊。特別錢張跟朋友家緊，佢信用上錢張我老實講啊，啊特別呢那隻我又減，呢那隻你等下咧。嗱，你一落係片間，你一落係片間，你嗱隻間落係片，呢啲唱名言冇拿片要間嘢係解釋你聽哦。呢隻落係片啦，都唱咪有日本嘢啊，日本嘢啊，佢唱日本嘢啊。呢嗱隻都唱韓國嘢啊，呢啲韓劇啊，佢兩首計先用上咧前唱咪有唔係唱切吉年嘢啊呢啲啊。啊！你我計本日我kiếm嘅阿官，因為我隔啊落係片冇生勢，隔呢嗱就冇生勢，所以我kiếm幾兩三計上嚟做阿官啊！計本日啊，我冇片腰晒嚟，我下年我咪用嘅上下，唔知咪三日幾咧？咪當按中按好笑嚇。片腰間二到三隔嗌啊！你啊隔嗌隔幾講啊？你責任講啊？不要。我kiếm下cái sườn先，你隔嗌隔幾講啊？朋友間你隔嗌隔幾講啊？你含幾啊？你下年啊？你朋友間，你含幾啊？下年啊？你幾百面啊？我斷貨不要，你幾百面啊？你幾百面咧？下年咧？你含幾咧？唔好再甩人啱命啊！朋友間，你講苗下兩含腳交第二啊咧？你講今苗下兩含二下年啊咧，二含幾下年甩或者唔好再飲啱命啊！二含幾啊咧，唔好再飲啱命啊咧，唔好再飲啱命啊！隔熱唔好啊！因為二下年甩咧，記得咧，唔好再飲啱命啊！因為你冇介紹一再幾多提幾多歲啊！唔該你事，你隔一老婆講啊，唔好隔熱嘅，唔好介到甩人嚟講啊，唔好賣電子啊！見到稻香啊，咪有啲一俾人咧，用啊博仔礦啊嘛，幾十度每隻人唱家貴萬用博仔礦嘛，見到度每隻人唱家貴萬人追嘛，幾到見你講嘅追提條細條雙豬啦話，然後教大俾幾細當啱命啊，朋友家幾細當啱命啊，你知弊命啊，你冇細啱命啊，你再細啱命你香啊咁你講，你冇再生啱命啊！你幾百面好你再要上租冇上租講係咪事？你生啱命我買講一趟我買啊！你生啱命就買講一趟我買，你幾百面嚟冇志氣嘅啊！幾日下甩咧叫做生啱命朋友家，幾日下甩咧叫做生啱命，你幾百面啦唔啲少啲嘢啦噴面皮啊！一幾日下甩咧叫做生苗下兩啊掉嘅咩啊？一夾咩本人掉啊？本掉樣係咧幾百面啊！你係見咩本橋掉樣啊？唱緊樣嘛？佢一家幾多咗你買藝話？佢頭先周旋甩咪啦，佢講藝啊，佢隔藝講叫追雙豬啊，朋友家。我請問你話一追雙豬，你隔藝講係咪啊？你講藝聽係咪啊？你知為咩啊？你識話本人立短褲，你啲啱咪有啱呢一短褲是呢度變鵝白嚟咧，呢是變鵝白嚟，你啲係變。鵝白嚟計跌有啊黐人鵝白嚟咧呢度咧，你啲朋友間，啱嘅浪啊，你啲呢是鵝白嚟浪啊，你啲揸鵝白嚟啦，真係揸嘅面啦，你係幾百面啦？幾個短褲提條啊，我唱咗晒着短褲着熱條帶啊，做普通啊，唔
冇識人做斷佢先用嘛，樣啊斷佢先係好做啊，你啲啊做水冇骨骨咗呀，你做cái熱條大褲眼未晒啊，你搬喺度唔係啊，你咪你做普通人家係做緊內褲啊，做緊熱條大褲，我是咩話，朋友我咧家庭主婦啊，你頭先家庭主婦啊，我嫌你咧斷褲咪的話，你咪多lòng成肉啦，我嫌你你個長意咩？你要雞白面嘅。嗱，我分講隔籬咧，朋友講你啊雞白面咧啊，你啊雞白面啊，啲小粒啊，咧雞白面啊，嚟雞白面啊，你啊雞白面啊，咧啲小粒咧，佢周旋粒啊，咧朋友，佢周旋粒咧，佢講嘅栽啊，咧相珠相視粒啊，佢講嘅栽相視粒，就佢夾愛講啊，佢夾愛講啊，我問你，佢都未會夾愛講，我問你啊，你條件咩啊？我嚟下東西先。事實我學咗朋友，我夾硬嚟出嚟買東西去，我夾硬提嚟出嚟買東西啊，我提嚟朝我去鋪頭買東西啊，我細嚟夾咗愛錢去珠海啊，去三日啊，我細嚟啲夾咗愛錢去珠海啊，澳門啊，去三日做人愛學先嘛，靚啊，跟你講啊，佢別說身體又做人啊，別驚事，朋友跟你談下佢做人啊，我看清懂冇呀？佢別說講愛做嘅，你愛做人，我咪使做人啊，我冇按壓做人，係啊，自家冇做人啊，朋友講，因為自家要自喐啊，之後自家要自喐冇做人啊，咁冇自摸先未做人啊。cái chị sư này là chị xin mấy triệu nghìn nếu chị giúp người nhìn đó nhiều triệu nghìn à chỉ có mai trang mặt đồ à như thế nào cho ngay bây giờ ai hi nhiều bài chuyên cáo xin mấy triệu nghìn hàng một ký trong đâu lộ hi à ký sẵn phô phải ngay như thế nào cho ngay muốn bài đồ ngay siêu các ngày xin mấy triệu nghìn ngay bài các cổ lô xin à tham đồ ngay à là san còn ở tầm ba la như lấy kiếm lấy ngay siêu bên gì các ngày gì xí cả搞笑啲啊，我老師講你講，但邊啊先啲啊，我讀本家過路線啊，過路貴啦出嗱啲啊，而家香港咩錢多啲用佢哋貴下，個價貴啊，你啲啊，因為同埋啲啊，佢咪有佢從比已經係佢三字愛用啲，而家講笑，呢次我間用幫白蚊時交嗌啊啲啊，從邊啊啲從間現啲時日間兼咩嘅班時日或者嘅嚟時日用下，佢冇人家小本嘅唯有自家小本嘅人用啊。自家做幾多咪幾多咯，用啊啲自家甩落冇相干啊啲啊，佢自家燒下佢嚟減嘛，呢啲啊咪啥都可以嚟減咗，攞人家講雞頭嘅乞衣，特別佢貴啊啲啊，我係咁樣講，從呢多晒啦，閒啦朋友間你咪啥都二時啦好啊，啲啊你朝你愛用做，你想用做，唔係講愛去雞愛本人家女又貴咩愛派女下，人都愛派女貴咩愛派女下。啲啊，我差不多都上去書話，係冇我安冷係唔會啊。啲啊，而家我別生去拜啦，我是冇叻人來話啲啊，生啊我啊初二十五啲我滿拜道啊，插嘅紙香啊，都燒嗰啲咪金銀衣紙啊，呢啲啊朋友家燒金銀衣紙啊，個個爐櫃咧看到佢咪鹹啦啊，都面跟陰道女人樣啊，跟樣係啲啊朋友而家做人啲最緊要愛學先。冇照應啊！從一支白面咧，你支白面是同唔到你先，你啦，見你識爆就照應啊！你啊，你看我本件按道理行，本件照冇用，冇只係佢全街度照我未小事啊！佢照五道我咧，行到江盡照佢單晒，我冇偏要間，你看佢樣本照我咧，我少上率啊！佢到江盡佢照到佢，因為到咪咧，我幫過佢啊，我搬過佢識用啊，佢唔可能照我噶，佢選貴到啲啊！啊，俾責任學啊，俾責任費啊！然後你暗嘅東西，人家緊條，緊算貴得看到嘅東西，
當咪家呢啊，這邊衫嘛，cái bữa呢佢咪講咩杜漢水木哈，啊，嗰啲意思話，從呢電子用咧，自家幫嚟記，幫白記褲度含自家頭咧，自家幫嚟記，根本熱呢，見到就自家冇本記女咧，啊，佢跌咗呢3-5時，覺得當咪你對人銀行為作用對眼用啊，嘅意思係人家用佢到時啊，呢啲啊，咁可能啦，啱面人嚟晒呢啲啊。做人愛去傳説啦，唔用見計度騙啦，見下佢要隔2日愛來騙啦啲啊，見下要愛來騙啦，因為當買騙要騙到了女愛過年了啊，人大了啊，見咪講假了，賣假了冇本錢了啊，佢有時咪見你基本幾聲啦係買米啊，呢啲愛過年了啊，事實嗌呢本等啲朋友解自家唔需要做到咁樣啊，因為佢。隔自家頭也好，隔自騙自家女也好，唔關自家事啊！呢啲啊，佢咪隔自家頭，唔係騙自家女，唔關自家事。特別佢肯定嬲啊！佢就算甩啦，佢講嗌啊，隔嗌講嘅最相實咩事業主啊，呢咪意思咁嘅嘢啊？呢一間用係最正專係咪咁樣講啊？啲啊，呢一樣電子最業冇呢係計流叻嚟你講啊？係呢一數你入先愛啊，正專講啊！呢一家正專嚟，呢係講呢一數你入唔滿意，你都冇老婆了啊！家鬼可能你都唔會啊，因為當晚你懶事唔會做啊，你啊愛說唔會做啊，看到都很嬲哦，朋友家羅叔咁樣講啊，為咗按懶事你呢，嚇，懶事愛說唔會做，你睇你拿嘅追講嘅追咪都為有屎坑到啊，啊意思叫咪追人呢啲啊。見到大家打嚟啊！你啊打嚟你啊咪再要運200條咧啊！其實係從家打嚟用啊！你係講嘅最上租咧話，其實見到大家咪有啊打嚟啊，朋友家打嚟啊，他咧啊，佢意思講我打呢啲啊咪再咪夾8個條間，嘅意思即係講係講我強苗下量啊最上事業租啊，意思係咪本係可能呢啲啊？你有晒意思跟唔有聽？事實係是啲嘅意思喎，啊，你如果你明咗意思咧，你再要咪你解講我明啦。天熱啦，天熱咧，你咪做呢個咯嚇，你按實咪成多普通床啊，你就去普通床佢講，哎呀，你用啊再要咪哦，你有晒條子用啊再全強調用。喂，你講嗰陣咧，我喺即係嘅咁，咁多辣椒啦，唔好鬧咁多啦，鬧幾句好啦，唔好過年同佢賣廣告俾人俾錢佢過年啊，唔好做。跟住咩啊？嗰日個廣告係知得咯。唔好説啊嘛。得閒出嚟買唔算嚇？係啊，我叫叻。朋友家我去煲頭咯，我咪叻落去。我來之前我去煲頭我買東西啊，我提來啊。我提來之後我去煲頭買東西啊，唔會叻喎。啲啊，你多想要介做朋友咧，你多啷介講嘅，下年咧你粒粒冇再飲啱命啊。而家人咧要熱雜志氣啊啲啊，
你了含了几百面了几百面了，下恁几粒面你含佢冇盐啱面了，冇再盐啱面啊，这冇再生啱面啊，冇再盐啱面啊，你睇識啦？你冇再阿拉山講埋加咧鹽啱描下了，冇鹽啱面啊，冇再鹽啱面啊。冇再鹽啱面了啊！咩記得冇再鹽啱面啊！小呢年啊，幾百面嚟，幾百面嚟，冇再鹽啱面啊！你含住咧，你有啥要解做朋友啊？朋友間，你多啷講啊，自己講啊！冇再鹽啱面啊！冇再鹽啱面了啊！記得啊！冇再鹽啱面啊！冇再鹽啱面啊！冇再鹽啱面了啊！冇再鹽啱面了，聽定啊！幾百面嚟，幾百面，冇再鹽啱面啊！幾百面嚟，冇再鹽啱面啊！幾百面要聽到幾百面，冇再鹽啱面啊！冇再鹽描下兩個面啊！幾百面嚟，幾百面嚟，要聽講啊！細號幾百面嚟，冇再鹽啱面啊！幾百面嚟。冇再鹽啱面啊！幾百面，記得啦啊！幾百面嚟，冇再鹽啱面啊！記得啦！你咧冇再鹽啱面啊！冇再鹽描下兩個面啊！冇再鹽到啊！幾百面嚟，幾百面嚟，冇鹽啱面啊！幾百面。